อรุณสุสไลกัมพูชีเมตภูมิดอจติตนักเลือกสมชิมริบสู่ปริมดประสไรตังอ๋อนี่จินตีมีนสำนัวมีนจำลายថ្ងៃនេះខ្ញុំសូមឆ្លៀតឱកាសជម្រាបជូនបងប្អូនបញ្ជាក់បង្ហាញនៅគោលបំណងដ៏ធំបំផុតនៃកម្មវិធីមានសំណួរមានចម្លើយដូចខ្ញុំបានជម្រាបជារឿយៗមកហើយថាឲ្យតែមានសំណួរត្រូវតែមានចម្លើយបើយើងប្រៀបធៀបទៅជាមួយសភាសិទ្ធិខ្មែរយើងដូចថាតែមានភ្លើងឬមានផ្សែងឥឡូវរឿងសំណួរនឹងចម្លើយនឹងបើមានសំណួរពីបងប្អូនគេមានចម្លើយជូនតែថ្ងៃនេះខ្ញុំសូមធ្វើការកែប្រែបន្តិចកែប្រែយ៉ាងម៉េចបានន័យថាខ្ញុំនឹងជូនលក្ខណៈ12ជូនដល់បងប្អូនខ្ញុំនឹងមិនបកប្រែជូនហើយទុកឲ្យបងប្អូនអ្នកដែលចូលចិត្តលូកដៃចូលក្នុងរឿងភាគហ៊ុនយល់ឲ្យយល់ពីពាក្យនីមួយនីមួយពាក្យប្រយោគមួយមួយបាននេះតែមិនគោលបំណងរបស់ខ្ញុំគឺនៅតែចង់ណែនាំបងប្អូនដដែលតែខ្ញុំដាច់ខាតខ្ញុំមិននឹងបង្រៀនឲ្យបងប្អូនទិញភាគហ៊ុនទេព្រោះការយល់ឃើញរបស់ខ្ញុំការណាខ្ញុំបង្រៀនពួកយើងយកទៅទិញបង្រៀនផ្សេងហើយដោយសារខ្ញុំមិនមានការប្រសោតជ្រៅជ្រះនៅក្នុងនោះបើខ្ញុំយកចំណេះខ្ញុំបង្ហាញឲ្យបងប្អូនទិញគឺខ្ញុំបង្ហាញតាមទ្រឹស្ដីហើយបងប្អូនឃើញទ្រឹស្ដីនឹងហើយយកទៅទិញតាមទ្រឹស្ដីដែលនឹងបំផ្លាញបងប្អូនដែលខ្ញុំខ្លាចបំផុតគឺបងប្អូនរៀនអំពីអ្នកដែលចេះទ្រឹស្ដីខ្ញុំយល់ថាមុននឹងខ្ញុំសម្រេចចិត្តថាបង្ហាត់គេឲ្យលក់ទិញដូរអីហ្នឹងរឿងភាហ៊ុនហ្នឹងខ្ញុំគួរតែមានការប្រសពក្រខ្លួនឯងឲ្យបានច្រើនតែខ្ញុំមានការយល់ឃើញយល់ទៅតាមការស្រាវជ្រាវរបស់ខ្ញុំថ្ងៃនេះខ្ញុំសូមជម្រាបជូនទី1កំហុសទាំង12របស់អ្នកដែលចូលប្រឡូកនឹងភិហ៊ុនជាដំបូងតើគេធ្វើខុសអ្វីខ្លះហើយខ្ញុំជូនកំហុសមួយមួយហើយខ្ញុំទុកឲ្យបងប្អូនយកទៅគិតមើលតើកំហុសនឹងស្អីគេបងប្អូនយកទៅសួរមើលស៊ើបមើលបើបងប្អូនសរសេរមកសួរខ្ញុំវិញថាចុះអាហ្នឹងបានន័យថាម៉េចបងប្អូនអាចខ្ញុំអាចអង់គ្លេស redirect ខ្ញុំអាចណែនាំឲ្យបងប្អូនទៅមើលទៅលើព័ត៌មានត្រង់ណាដែលគេយល់ថាពាក្យនឹងបានន័យត្មិចហេតុអ្វីបានជាអញ្ចឹងបងប្អូនត្រូវតែដឹងកំហុសទាំងអស់ហ្នឹងដើម្បីគិតកុំឲ្យខុសដូចគេហើយយើងនិយាយអំពីកំហុសម្នាក់ផ្សាយមកច្រើនណាស់បន្ទាប់ពីកំហុសទាំង12ដែលខ្ញុំនឹងក្រាន់តែជម្រាបជូនពីកំហុសតែមិនពន្យល់ខ្ញុំនឹងជម្រាបជូនកំហុស7ទៀតដែលបងប្អូនយើងធ្វើដោយសារខ្វះការពិសោធន៍ឥឡូវកំហុសទី1កំហុសទី1មកពីយើងយល់ថាជាអង់គ្លេសថា easy to make money នឹងកំហុសទី1យល់ថា easy to make money យល់ថាគិតនៅមើលយ៉ាងបានន័យដែរមកកំហុសទី2 No plan for each trade No plan for each trade កំហុសទី3
having wrong habit having wrong habit កំហុសទី4 emotionally attached to stock កំហុសទី5 not taking profit កំហុសទី6holding to loser កំហុសទី7 averaging down incorrectly កំហុសទី8 using excessive leverage កំហុសទី9 trying to save a positionកំហុសទី10 following blindly កំហុសទី11 look at a short term និងកំហុសទី12 not investing in yourself ឥឡូវសូមឲ្យបងប្អូនយកពាក្យទាំងអស់នេះគិតមើលមើលរឿងអ្វីបានជាចឹងបងប្អូនស្រាវជ្រាវទៅនៅក្នុង Facebook គេមានក្នុង YouTube គេមាននិយាយអំពីកំហុសទាំង12នៃពួកអ្នកដែលទើបតែចូលទៅចូលប្រឡូកក្នុងការទិញដូរភិហ៊ុនកំហុសទាំង12ហ្នឹងខ្ញុំមើលទៅឃើញថាបងប្អូនខ្មែរយើងគួរតែគិតពេលដែលខ្ញុំធ្លាប់នឹកចង់ទិញចង់ទិញនោះអញ្ចឹងដែរមើលឃើញដូចគ្នាអញ្ចឹងដែរកំហុសដូចគ្នាអញ្ចឹងដែរប៉ុន្តែខ្ញុំមិនទៅមុខពីព្រោះពេលដែលខ្ញុំឃើញនឹងខ្ញុំគិតថាប្រពន្ធខ្ញុំគេមានការប្រសាទគ្រប់គ្រាន់គេធ្វើការក្នុងនឹងហើយគេកំពុងតែតាក់ទងធ្វើហើយប្រហែលខ្ញុំមិនចង់ចូលទៅទៀតដូច្នេះសូមឲ្យបងប្អូនមេត្តាគិតឲ្យច្បាស់លាស់អំពីកំហុសទាំង12ហ្នឹងហើយបងប្អូនមិនមែនយកពាក្យមួយមួយដែលខ្ញុំជម្រាបជូនហ្នឹងទៅសរសេរលើ computer ទៅលើ Google ទៅប្រាប់ទេបើបងប្អូនតាក់ទងទៅមើលទៅ YouTube ដាក់ថា12 mistake of the beginner in stockដាក់អញ្ចឹងទៅនឹងឃើញហើយហើយដល់ខាងឃើញហើយស្ដាប់មើលទៅបងប្អូនគ្រាន់តែរៀនរបៀបលក់មិនទាន់គ្រប់គ្រាន់ទេឲ្យយល់អំពីកំហុសទាំងអស់ហ្នឹងឲ្យយល់ថាមុននឹងបោះជំហានចូលនឹងមានកំហុសណាមួយហើយទោះជាបងប្អូនចេះយល់កំហុសទាំង12ហ្នឹងហើយនឹងចេះយល់ដឹងយល់អំពីកំហុស7ទៀតដែលខ្ញុំនឹងជម្រាបជូនគឺមានអ្នកផ្សាយពន្យល់គ្រប់គ្រប់គ្រាព្រោះម្នាក់ម្នាក់សុទ្ធតែមានកំហុសដូចគ្នាគេមុននឹងចូលរកស៊ីទៅគេដឹងគេមានកំហុសនេះមួយមានមុននឹងចូលលេខ2ចូលហើយគេដឹងថាមានកំហុសនេះមួយហើយគេហាមសុំឲ្យយើងកុំធ្វើឲ្យដូចគេគេខ្លាចយើងខុសបានជាគេលើកយកកំហុសមកពន្យល់ប្រាប់យើងការពិតអ្វីដែលខ្ញុំជូនប្រយោគទាំង12ដែលខ្ញុំជូនទុកឲ្យបងប្អូនគិតមើលនឹងគឺជាទ្រឹស្ដីមួយដែលខ្ញុំជឿជាក់យ៉ាងច្បាស់ជឿជាក់ត្រង់ថាខ្ញុំមានគំនិតមួយថាកាលណាយើងចូលចិត្តយកត្រីរឲ្យគេញ៉ាំថ្ងៃក្រោយគេត្រូវការត្រីវិញទៀតបើយើងបង្រៀនគេឲ្យចេះស្ទូចត្រីគេនឹងអាចស្ទូចត្រីខ្លួនគេលើកក្រោយខ្ញុំមិនបាច់យកត្រីទៅឲ្យគេញ៉ាំទៀតផ្នែកទី1នៃកម្មវិធីនៅថ្ងៃនេះគឺខ្ញុំបង្ហាញយើងឲ្យស្ទូចត្រីបង្ហាញឲ្យរបៀបម៉េចពួកយើងយកពាក្យទាំងអស់ហ្នឹងទៅស្រាវជ្រាវមើលតើបានន័យទៅម៉េចស្ដាប់មើលអ្នកបញ្យលគ្រប់គ្នាមើលគេបញ្យលយ៉ាងម៉េចថាអំពីកំហុសរបស់អ្នកដែលទើបតែចូលប្រឡូកក្នុងការទិញដូរភីអូនអត់ដឹងទាំងអស់នឹងហើយពួកយើងអាចការពារខ្លួនយើង
อาจจะสตุใจคนนี้ปนท้ายเหมือนแม่แต่ปนังได้มีจ้างต่อติดให้ขยมสมอบองโอนยกเติมปีเพื่อสาจะมวยหนึ่งมืดแผลได้โรคสีขังดังดำไปอายุไงนี่เรื่องคลายขังกลางนะขยมสมจูนเรื่องมวยจำลองเกี่ยงทับอังกฤษทักคำอ่ะ K A R M A M A คำอ่ะขมายุ่งกันปนท้ายจำลองจึงจะอังกฤษก็ได้What goes around comes around. บ่บ่ปรายจิตมาจำตัววิญปีนั้นบานในฐาตัววิญตัวหมอกตัววิญตัวหมอกโอเคอันนั้นบ่ปรายนี่จำเป็นเดินเรื่องนั้นทั่วละอ้อบานละอ้อทั่วอักระมานอักระเรื่องประเทศตรงประเทศตรงในกรองมวยนั้นในจุดเซนต์ลูอิสมีนบรอมเนี่ยนั่งคืนสตรีจำนำมันเนี่ยนั่งลานสะอาดเมฆสดสะอาดพลึงปนท้ายใบกองลานหายในโชยเงียบยมนั่งไปกอบจูนปีนั่งปีไงนั่งมือคืนจะมายังไงปนท้ายตะเจี๊ยหายเนียงนั่งในเงียบยมมันนั่งตะโรนหน้าปูนในจามพลอยหายบรอมนี่คืนจังอันนัดก็จะเชี่ยรวมก็กับไอ้ลานโจยเกิดให้ก่อนนี่ลานก็มาพอนที่อยากกันจังงวยระเคระคาตึมุกติดในกลางดึกคู่แขกคู่แขกก็อ่อลานก็อ่อจอมนั่งลานก็อ่อนะมีดังไงเฮ้ยก็ไอ้ไปจุดเดิมสตรีจังนั่งเพย์คืนก่อนนั่งเมาเหมือนดังเจี๊ยก่อนนั่งมาช่วยกี่อย่างน่าจะเพย์ได้คลายคิดหมดทั่วบ้านอันนั้นธรรมดาเนี่ยเมียนคลานจังไงประตูก็มันกาดแต่มันจังปลุกอดายสกอลไอ้โจริจิตเตอร์บรอหนึ่งปราบทักยมชมูไบรอันแอนเดอร์สันขึ้นมาช่วยเนี่ยไอ้ในยี่ปนังเตอร์สตรีจำนาหนึ่งก็เคยมุกด้วยดาตะทูลือหาจังหายบรอหนึ่งไทม์ติดหาจบมาแต่เจ้าจังไหนโจงกึ่งกลางเต้ขังกันครองลานกระไรเชียงนี่นึกโจงกึ่งกลางเต้หายบรอหนี้ไอ้ลานได้จัดหายจังแต่ช่วยก่อเลือกโดกลางลานไอ้บานทั้งอ่อนหายกอดปีกอดโจเธอนั่งมือจะกอดเรื่องคือจะกอดชิ้นเนี่ยกรอเรื่องนั่งเพียงมันดังกอดซะซอขมายไอ้ขมาดังได้เรื่องนั่งกระดาเรื่องจิมันดูปีเนี่ยปนังไงหายชุมสตรีจำนานั่งเขียมอันดังได้ไบรอันก็โจดเดือนั่งคือก็มือคืนก็กรอระเคระคะก็ดูจะเคลียนพองเฮพองหายก็ตะก้อเลือกกองหลังโดบานไอจังแต่หายก็กอดท่าลานั่งดึกตุบลานโชหายไอดักกองโชหายสูบูเต้สตรีนั่งสู่ท่าเขียมจะเปะนายประมาณขนมกับนึกจังท่าเนี่ยไอ้จูเขียนบันทึกเขียนเอาลุยเนี่ยไอ้หายบรอหนึ่งคลายเวทาขยมนี่มันเมนจะมุกงีระบอกขยมดีนี่กรอนตะเขียนจูเนี่ยไอ้หายนี่นั่งตอบมาเวทาออกประมาณประมาวดำไล่ปนาก็มันคลายได้ปลุดด้วยถ้าก็มันดังแต่มีเรื่องไอ้การล้างบักก็เนยที่โชว์จังเอาขี้มาช่วยอดมีนานามาช่วยยังบางนี่ก็เกิดขึ้นอย่างปีกรุธนะอัมปีคลาดเมียนปัญหาเอาไว้มวยต่อยกเตือนามันรู้อย่างเดิมหายดาวบรอหนึ่งลืมจังก็ปราบอินทากงเพยไปเรื่องขยมบางนี่ไอ้จังช่วยกี้ดอนนี่ไอ้เจอทางไอ้คร้อยนี่ไอ้ขึ้นนามวยนี่ไอ้จังช่วยนี่ไอ้ช่วยนี่นั่งหายกรณ์ดันนึกท่าขยมบางช่วยนายหายอย่างกระดับนั่นนึกด้วยท่าเขียงถือรอนายนายถือรอเนี่ยดัดใจจบก็สบายจัดให้โจลานได้กันเลียออกคนในยังไรหายก็เตือบางบ้านมันเต็มก็เตือดผู้จีนีทานมุ้ยระเคระคามันเต็มเหม็นผู้จีนีทานใครสะอาดไอ้ดิก็จังตะโรยำไอ้เด็กก็โจตะดอจูบสตรีเนี่ยสตรีเนี่ยบำรามาเนี่ยนั่ง
มือตัวก็ถือการจานมองหายหายจู่จีมือตัวจึงก็หันปลุกก่อนมือตัวสตรีมันเนี่ยได้บ่มราตรงนั้นก็มีติปุประหายเจ็บรำใบคายหายหายตัวจีมือตัวดิฐาดาที่ชื่อจึงก็แล้วก็ในที่คำยิ่งยิ่งสระดำใบตัวเหนียวหายหมดโยกนัดสายมติจุดตกก่อนเคยจุดตกอสตรีจำนาได้มาจากนั้นเม็กซ์ได้เห็นเคยดาวจุดหายจังเตยก่อนยามหายจังหายเตยสตรีจำนาหนึ่งคืนอันนัดคืนสตรีได้บำราหนึ่งอันนัดก็ล้อมารวยมาเอาลายมาหุบเอาหายก็ได้จริงบัดเลยก็อันในจำอยู่อันลุยเบาซองมาเป็นเจได้จริงบัดเลยดอกปีก็เติบบัดเลยเนี่ยได้อยู่ลุยมาอับซองไปนึกอันคืออับฉันก็มันนั่งทำไม่ก็จับดามสำอางตกสะอาดแต่ดอกปีสำอางตกเต้ก็คืออย่างกระดาษจุดหมดนึกฮะอังเลียนนับกินนึกกระดาษจุดหมดในเหลือตกนักแข่งคราวกระดาษจุดหมดแล้วมีกระดาษมารวยมารวยบุญสำหรับเกียรติจุกไอ้กว่าถ้าก็กระไรเมื่ออันมินคืนมาจ่ายจังโอออกุณากัดก็โยตับเตะได้นอตดอกเตะก็ธรรมดาก่อนมันนึกจัดตรงมาก่อนมันออกแก่เข็กเก็บไว้ก่อนนักขนมอารมณ์นึกหาก่อนรูดครัวหน่อยดอกปีก็เรียบโจกินตะกินเจ็ดปลายก่อนนึกออกุณก็ทาบองอ่ะบังไอชุบรุยเธอเรื่องยืนได้เตรียมเงินลุยสำหรับปีฉลองทะเลนั้นคือบ้านกรุกก่อนหน่อยให้ก่อนนี้ถ้าออกคุณไบรอันแอนเดอร์สันสตรายิงจังขนมกำนิดนี่ขนมกรอบอาจจะน้อยมวยได้กันในเย็นฮะสตรีนึงจะปกป้องเนี่ยช่วยลานนึงได้อัดในเย่จังปนตายทั้งกลมนั่นอีกในเย่ฮะเอาไว้ได้ยินทว่าเราออกตะกี้เวียนหนึ่งมาได้ยินวิ่งขนมกลมนั่นได้กินในเย่ออกคุณไบรอันแอนเดอร์สันนั้นบ้านเนย์ฮะไบรอันแอนเดอร์สันนั้นจีเนี่ยช่วยกระบ้านเนย์เด็กก่อนนั้นจะปกป้องไบรอันแอนเดอร์สันยังไงอันนั้นจะเรื่องมัวที่ผมจังใจชูบางโอนเดคลายมพรูขยมเมื่อคืนไปพบลูกหนึ่งยืนนั่งจันยืนช่วยเกย์ช่วยยืนมาบุญหายไปยืนทั่วบ้านเกย์ไงน้ำมือก็กุ้งแต่มีน้ำเหมือนทั่วบ้านยังเหมือนเดิมมีด้วยเครียดเข้มจำกาปีฉน้ำปีปอนระบุนขยมไตเลนสระขมายเข้มโยบโยลงแต่ปีไตเดียโยปีดามแต่จูนสกัลปฏิยาลัยวิจัดศิลปะมันไม่มุดขี้ไล่ไปจัดสารพัดหายชนะปีพอนับพรำจะมีโยต์ปีเดียปีเนี่ยปุ่มมาขยมโยต์เอาไอ้ให้คิดส่งทอดชมวยจังหายคิดเอาไอ้พระมวยคิดเธอไอ้กระดาษมวยคิดออกคนยืนจังนะหล่อนักกระดาษนั่งแต่เราเขียนมาต่อมาเรียกวิ่งขยมก็มันได้นึกคืนใหญ่ยืนฟื้นคนตะกี้จังบ้านคนไอ้มาวิ่งมาต่อมาเรียกวิ่งประปุ่นขยมจังติงพิอาโนมุยไอโกนดามใบเวมาลีมแต่จังวิลีมานหายเจ็ดดาวโรมือตะมือตะตามสลาแต่เป็นอัดไหลไหลบุญปรำปอนเป็นจมดอมปอนปีปอนไอจังเต้สลับไปขยมกระปุ่นเย่จังเมียนแต่โรนาโรติงจังเมียนเมียนาใบดามันเนี่ยนั้นก็เมียนพิอาโนมุยและก็จังจูนมาสลาได้กันบริเวณยังไงได้ขยมโจนี่วอดหายนั่นนะได้การขยมบังเรียนบังเรียนสนานนั่นก็โยมอ้อมก็แตะโตมอ้อหลักครูบังเรียนขางเพลงให้หลักครูบังเรียนเพลงนั่นคือเจอหลักครูได้จูนขยมดาวติงดาวโรติงเปียโนนั่นไงให้หลักครูบังเรียนเพลงจะปุ่มมาขยมดาวไตรสระขมายมุขยมปีจึงหายนั่นไงก็ไตรปีปอนดับใบมาลองปีปอนดับพรำมาลองให้ดาวปีก็ไตรคืนจังไตรก็คืนกี่โยพิอาโนกี่จังมีได้ไปได้ได้มีพิอาโนจังจูนพิอาโนนึงทวีจีอมน้าจูนได้สละสละกี่คืนเนี่ยกี่อัดมินกันไหลได้กี่ถ้าอัดเต้ปนใจก็ทับบนเนี่ยไอ้จังเอากี่ก็ดังทำมินเนี่ยได้จังบ้านให้กี่หนึ่งสมัยจัด
ให้ก็มีอะไรไปได้ฉันปรับช่วงว่าก็เข้มบ้างก็เอาเลยเตลโฟนยังได้เข้มเตลโฟนได้ก็หาเข้มได้เอาโยลานได้ดักเตลเข้มยุทธ์ได้ดักเตลแต่ดักโยมอพยานเราเมื่อมาเด็กไปได้มันคลายได้สำรุงวันเลยมาเรื่องนี้สำคัญยิ่งมันพยานเราโดยพิจารณาเข้มยุทธ์จูนเกี่ยวกับไม้อันนั้นจังยิ่งจูนเกี่ยมาวิมันพยานเราหากเข้มก็มันได้นึกคืนอาจฟื้นบนบานบนฟื้นบ้านบ้านบ้านนึงได้เรื่องนั้นสลับใจลูกครูมิสเตอร์มาร์คัสนั่งกระทาอันนั้นหายจากคามาในไอ้ทุ่งละอ้อได้คิดสักไม้ในไอ้บ้านละอ้อมาวิ่งเข้มส่งมันจับได้ตรงนั้นไอ้เลยเข้มส่งจูนอัมพีกับฮอกตังผมเปิดติดได้ออกโลกเนี่ยได้จุดได้โจเรียนปะโลกจองติงโดไปเรื่องพี่คนนั้นจำนวนผมเปิลนั้นเข้มหนึ่งพี่เยี่ยมชมริบปัญญจูนกำหอกตั้งปั๊มปีนี่กิจจับประดามกำหอกตีปั๊มปีกิจจับประดามปีปั๊มปีหายจอดตัวประมวยตีปั๊มปีปีได้เยอะบอกยี่อังเล่ investing is way over your head บ้านนี้ท่าโอ้การายังโยลุยจะโจลงสต็อกไอ้นั่นคือประบาดนะเว็บมันอาจจะการคือมีกำหนดมูลอะวิตามินมีกำหนดมูลจึงเจ็บมันดอลมีกำหนดไม่ได้ยืมผ่านจากการสัญญาบัตร MBA หรือสัญญาบัตรคังฟินนองหรือคังเป็นนิจกรรมมันเพื่อเด็กครับการปัดการโยลคือระบอในเด็กปุ่นนี่ก็ท่าสร้างชีวิตในยูทูบจังดังออกจราอ้นแผ่มาติดตัวหนึ่งยูเลยถ้าตาติงวิมัยปนใต้คำสมจำเรียบจูนฮะนี่กี่มือคืนไทยชื่อกับหกมวยหรือเปล่าเนี่ยได้จับปลาเอ็มมุนระบงคือคลายปนใต้ตู้จะคลายยังไงหายกี่ประโยชน์ระคำคลายสะมือเต้โดยประมาณจำเรียบเป็นมุนมันจังถ้าประดับมันจัดมันได้ทุกสัญญาณนั้นสมไปยัดกรณีที่หายืงอายคือได้ก็ปนใต้เรื่องจุกจีในตรังนะอันนั้นจำมันต่อทีเดียวกำหอกที่ประมวยคือมันซองอันลุยได้เยอะแปะกีจมวยการประคลายมุ่นปนใต้ยกลุยจะโรคซียกซีติงสต็อกนั่นแค่สต็อกน้ำบางการประมาติแล้วประมาณลุยเครดิตคาคาไปดับปีเพริ่ยดับพรำเพริ่ยบ่ยืงบานมายืงมีนอันนี้เวียเวียเย็นยังใช้ลุยเกมรกซีใช้ลุยเกมรกซีซองอากาประคุกพูดซะหน่อยปรูอุปมาไอ้เลยอุปมาบ่ยังมีลุยมีแต่หายหายกาประหายจะใบเพริ่ยจะบ่ยังโยลุยเอ็กซ์รีโลนพรำเพริ่ยนึงอันนึงอาจจะตัวมันประหยัดลุยคละเชิญกาประจานจีนังโดยฉะนั้นกิสมนมปูเอาโยลุยจะซองอากาประคุกพูดซะจำรกซีปรุมีนเนี่ยได้ใช้ลูกเกียร์โรคสิที่ผมเปิดที่ผมมุ่ยที่พรำที่พรำไทยยืงมันทั่วโฮมเวิร์กระหว่างยืงบางในทำไมยืงมันดังฉบับแต่ยืงติ้งหายยืงมันตามมือซาบางทำใจแต่ตาอ่านบอกยืงไปจบไปแล้วตามมีนปัญหาเอาไปมวยตาซีอีโอมีนปัญหาเอาไปคลับเปลี่ยนไทยลุยกะนั้นบ่ยืงอดดังเรื่องนั้นยืงหนึ่งมีนปัญหาโดยที่จังดังแต่ให้เอาไว้อุปมาแบบสต็อกไงนั่งจ่อสต็อกในยังมีนั่งไงนั่งจ่อตาจ่อดาวซาไว้ให้มีนเอาไว้คลาดเนี่ยอาจทั่วไปล้างด้วยมือด้วยล้างการมันการเปิดล้างมันการไปจ่อดึงจุดยืนเตยลุกกระลุกเตยอันนั้นคือยืนเตยมือดัดดอปีกรมหุ่นในยังติดยังไงกี่จังมันเชี่ยนาตีพรำนั่งยืนมันบานทั่วหงบึกมันบานตุ่มล้อมมือซาในยังติดนั้นอุปกรณ์หุ่นนั้นยังติงใจเมื่อดัดดอกที่บุญ letting other people influence your decision บางในทำไมบางในท่ายังติงสู้ยังการสต็อกยังสู้ต่อสู้ยังมันเนี่ยมันบีบติงสต็อกมาเขาเนี่ยแล้วบีบยังโจจัดเขาเนี่ยทราบได้ลือขึ้นเก็บสายลือ Facebook ไอ้จังหะกรมหุ่นมันนี่ละอ้อหรือหน้ามวยใจมาสายเด้อต่อกรมหุ่นนี่จำไม่เรื่องไอ้กิบสายไปลึกมุนอ่ะแต่กรมคนนี้จะเอาการประพฤติไปยืงสุขตามติงกี่เต๋อเราติงเต๋อที่ผมพัดยืงหนึ่งลงตึกสมประหยัดกรมเอาเน็บเซย์มาลุกได้โจรจังบาสันจะขึ้นกันยี่หล่อยืงก็เตยแต่ทัวห้องเบิกต่อตะกี้
ตะโตงสู้เตือนนาคิมวยจะได้ยุนตุกจัดจังดังที่โยยามิกได้หายบะสู้บานนอกปีเป็นเนื้อเดือดละอ้อไปปลุกอายเป็นเนื้อนึ่งกระจายเบาเนื้อสายนั่งได้ดูเข็มบานจำเรียบจุนปิลมุนเอเอลวิลเลียมเกนเยียทางออยลุยจะด่างกันหลายเกจมูจมูฟันในการปิดบะเข็มตามเกเข็มตามตั้งปีแปดสบูนแปดสปรามอมเลยปันทายเข็มมันตามปลุกเข็มโยราเข็มปิงจันในเกการเราเข็มฟื้นโยปิงจันในประคายเราบอกเข็มเข็มมันจำบัดแต่ติงสต็อกจมูกปวดนั่งติดกำหอกที่ใบคือ emotion emotion นั่นหมายยืมบอกไปที่หมายอารมณ์ยืมจะจับเป็นเรื่องนั่งดัดดอลไปดูจะยืมสลายกรมหุ่นนั่งกลางไปเจ็ดตรอมตรอมตรอมนะหรือก็บาสันจะยืมอุปมาจึงติง amazon ให้เน็ตได้ลีนสต็อกนั่นคือลุยอันเดอร์ของนั่งอยู่จะลุยได้ยืมมันตรากาจึงมาจ่ายเปลี่ยนเปลี่ยนบ่ลุยของนั่งอยู่ให้ยืมติงใช้ติง amazon อุปมาจะให้ยืมจองติงมาเพย์ชั่นกงบักตามมือมีรอไงหรือกับปีไปดอมไงมันบักเจ็บมาตัดมือมาดองถึงมาตัดมือมาดองปรุยืงกงรุงกายยืงเติมมาเพย์ชั่นน้ำอุมามาตัดมือมาดองมาตัดมือมาดองสับมาเพย์ชั่นน้ำคราวเมื่อคืนไปจอกครั้งมันเด่นไปยืงสำไรเจ็ดลู่อันนึงกับบ้านนี่ก่อนเด็กจำมันมีเด่นยืงเติมมือสถานอภิปจุงวิ่งก้าวถึงออกเรียบอย่างไม่บะเส้นจะยืงโยอารมยืงดักโจลถึงกำลังเจ็ดปีเดือดสลายแอปเปิลสลายทางปีจริงหนึ่งแอปเปิลตัวแอปเปิลช็อกคนนี้เด็กสงอมหนังไงอัปรุงเงี้ยยืงเธอดังถ่ายยืงเธอก็จะช่างไงต่อแต่ที่ปนตายปีคละบ่ไปช็อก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 เราหดบ่ยืงทอยก็อาจจะจำลายมวยยืงไหนอันนี้กลุ่มหกมวยคือกลุ่มดักลุ้นยืงเกี่ยตึงปีตึงกลุ่มคนหนึ่งไปกลุ่มกับอังกฤษกลุ่มฟอนในรอบช่วงมวยกลุ่มคนนั้นกมหกที่ปีคือ wasting money บางในทางอุปมาโดยจะยืงไปได้ยืงทุกการยืงอยู่ลุยได้ตือยืงได้บางที่ปีก็ไหลนะอ่ะมุ้ยได้ตือกรมหุ่นยืงได้ยืงทุกการจะมุ้ยอัดเชิงชูเชิงยืงอัดแม่เจอันนั้นรอสไอไอปนท้ายอันเป็นบางผลนะไอไอคือบางเชิงเมาส์คือบางลุยจมในยืงอัดบางผลได้ปนท้ายอันลุยมือเทียดตัวที่จะมวยหนึ่ง 401k กรมหุ้นกิจเจงดอลจำนวนเพริ่ยมวยอุปมาดับมวยเพริ่ยไอ้เลือกอุปมาประคายยืมประชันนำยืมมาชันนำดับมือนประมวยคือประมวยประมวยปอนนั่นมันจังไม่เนี่ยประมวยปอนนั้นบานในแต่ประยืมดับประมวยปอนนั้นคือกรมหุ้นยืมเช่นไอ้ผมหุ้นฟอนบ้านนี้มารวยเพริ่ยหาได้ให้ให้ได้ยืมได้ยูยูเต้อันลุยนึงเวนึงบางกาประบ้านไอ้เมาด่ากาประอันนึงเวนึงบองคาปโรเกนบ้านลุยจำนันอันนึงตัวสลังเมื่อนึงไอ้ชาวโลกที่ปียืมโจจะตือติงสต็อกนาเดลกีเต้ไปยืมติงหุ้นยืมบ้านยืมบองโปรเกจฟีคลาจังเต้ปนตายยืมเหมือนบองอัดไฟกลางปีสมกิดไอ้เมนเทนปรุเนคลาตือจะตรงติงหายดังติงรายนั้นเป็นเหมือนตกจัดจะเพิ่งกี้จะสู่ financial advisor กี้กิดลุยไปยืมดันจังตือยืมนั้นเวอาจ financial advisor อาจไรปัญหาเขาไรโดยเฉพาะยัดเรื่องยืมใจลุยจะเลือกพวกนั้นกรมหกตีผมปีกี้จับพระดำปีผมปีหายจอดตือประมวยไอ้เลยยืงในเย่ปีกับฮอกตีมวยกับฮอกตีมวยคือยืงพีเอยีเอ็มเอฟอังเลระ trying to time the market บ้านในท่ายืงนึงอดมินกับโรงกาเตียงตัวฉบับหลอดเดยืงดักลุยจะหายติงหายยืงมันมินกับโรงกาอฉบับหลอดถัดตายยืงหนึ่งติงตุกมาขายมาไงมาเมาหรือมาชนะดับชนะหรือเราปีพรุ่งลุยได้ยืนดักตึกนองซาพี่คนนั้นกู้ใจเฉลยได้ยืนเหมือนรายการเพลียมเพลียมตีหรือกติห้อบ่าสัญญาเข้มรายการลุยขนมใบบุญชามติดเข้มเหมือนกู้ยืนลุยได้ลิงพี่คนตีบ่ายืนอัตรายการลุยนั่งตีเข้มดังมีน่ะอัตรายการลุยยืนดังพี่คนตีปนท้ายก็ได้อัตรายได้เรื่องในสำคัญกู้ยืนเหมือนมีนกุมรุงกับไอ้บันตรัมตรายได้ลุยกับระบบยืนยืนติงหายยืนเคย
ซาลูดชลูดล้างก็ลูดตามซาอันนึงคือยืมเหมือนบ้านจุกจีดูได้ยืมกมรุงกาเทมุนนำไปคณีสมจูมโปรดอปรีมาถึงอ๋ออ้อยบ้านจูบแต่สิกได้ซอกซอกซอกจูกใจกุปประกาชีพพอปีโรกีเพียทิเนียเนียชีเรียงต่อเติมสมอกุลหนึ่งสมจุมเรียบเลีย